新竹員林鹿寮坑，有一搭所在，地名安做燒炭窩。頭擺炭窯歸日出火煙，同鄉時就燒做火炭來賣。這下炭窯無燒咧，山坡肚嗄鼻得著燒香。土木工教室肚一群人學習雕刻，創作藝術品。結合生態理念，同樹料堆燒樵，成為記錄記憶同生命个作品。來看記者許麗玲、周建輝个報導。 高高崁頂下，新竹員林鹿寮坑，三片都係山仔，係典型个和樂地形。這搭仔个山坡，頭擺總係出炭煙，這下無出炭煙呢，還留等記憶。 客家，200零年前來臺時，佢來這開墾个時啦，底背全部係大體係種个相思樹。當初來到這，第一隻想到个係，這相思樹斬來又賣，哦，就做來做挖石炭个項目也好，樹頭較毋完整个，係來做燒炭。 像𠊎等所企个地方，這隻地方安到炭窯坪，啊，所有燒炭个地方，全部愛有這个工作个場所，掌炭窯个人愛在這位掌火，出炭个時在這位，啊，摎炭个分類。 這搭仔草挵挵仔係頭擺燒炭个位所，像這片呢就有一隻完整个窯仔，這片就係窯門。頭擺入樹仔對這片入，出炭乜對這片出。 啊，仰般講，佢講佢个炭仔燒哪兜正做得翕忒呢？佢有三隻个煙囪管恁樣啊，佢个普通个煙囪管一隻，佢个炭窯有三隻，燒火都該兜燒，開始樹入落去這窯門封起來以後，就擋得停該火啊，日頭正愛燒，暗晡頭乜愛燒，吼，燒炭無停日。 這位像這隻窩啊，有樹啊，可能這隻窩燒忒，佢所以徙到別窩去咧。這隻窩啊，佢主要佢係像遊牧民族，哪搭位有草，𠊎去哪位作窯。 燒一窯炭愛燒七日七夜，日時頭添樵杈，暗晡時頭愛顧火。平常時煙就對窯頂个三隻煙囪衝出來。 這位係該燒火个地方，火孔啊，啊，這頂高係炭窯頂，啊，這𠊎等企个地方啊，係放樹个地方，故所以這係一隻完整个炭窯。 這下無燒咧，窯仔還在，樹頭个角色乜改變咧，毋係準樵燒，係拿來做藝術品。 這相思樹差毋多3尺面係新材咧，新材做得立枋个，係，相思樹非常硬，做个家具啊，非常个耐用，係，做个枋个，也做眠床，也做雕刻，非常个幼結，非常幼結，故所以這係一隻非常好个材料。對湖口啊，竹北、芎林啊，對橫山啊，所有這位淺山啊，大體看著係相思樹較多啊。竹个以外，相思樹佔也蠻多，係，杉樹較少，係，日本時代到這下，大體係恁樣个。這係牛眼樹，牛眼樹啊，牛眼樹這颱風來就拗忒，這無辦法咧，這來來擠擠咧，將總得有隻麼个造型哦，哦，該凊彩打打，也係粗坯啦。這搭仔係燒炭爐个木工教室，燒炭爐足風樂境，空間安靜樸實，吸引當多對各地來个學員來到這。 鄭老師教𠊎兜个時節，係從原木，原木伐木下來以後，該原木，原木有當多該像麼个颱風來啊，該兜恁樣橫忒个樹啊，該兜樹啊，仰般拿來做再利用。所以𠊎一開始係因為有對木頭有一點興趣，所以就來，係來尋鄭老師來學。 除了這个樹以外，就這个滷樹个都，落花个都，修樹樹个，這做這，樹花做這樣子，這邊上課，教細人做這个東西。 這搭仔个樹料單單係拈出來个，可能係剪下來个樹杈，乜有可能係風搓轉下來个樹仔。先生講做得再過拿來用，就係厥福氣。 有兜樹杈死忒咧，燥杈，你愛來修下來，啊，用麼正確个、準確个來摎樹修下來、修剪，然後莫造成其他个問題，嘿。所以講慢慢仔學，啊，今年係第七年，啊，今年就開始專心就愛做修樹仔，啊，以正確的修樹方式去照護、養護樹木，啊，其他个樹仔就有這片就有木工教室嘛，就做分佢个再利用。 細細時就削火削，就是削樵嘛，削樵，因為無山啊就會撿樵，撿樵大家會上撿个燥樵个樹啊，就挖下來，哦，佢行个爸會破樵下來，破久个時間就會發現到，欸，這樹頭啊破開時，該絲無共樣，又轉絲个，又有花紋个，慢慢就上有變化个，所以講，欸，這就做得東西个。 在這節課項，臺灣工藝之家曾定儀先生，當地个教學員做番瓜藝術品。 像這個番瓜，就是要木个樹啊，鋸下來，講你做扁啊，做圓啊，去長鋸下來，然後長了長一小。 其實我們來到這裡已經快10年了，那是因為機緣上，我們認識的一個工藝之家曾定儀老師。之後，老師也一直很希望能夠有一個點，能夠打造一個工作坊。 沙灘窩竹風樂境這個基地，就是我覺得蠻難得，就是能夠準備一個這樣的空間，哦。那木工的話，因為很多粉塵，哦，然後有噪音，哦，所以你的環境也要挑過，你不能在住宅區啊，哦。那像這裡有這麼多的機具，這些機具都很笨重，哈，你要買，你要添購，你要維護。這邊願意提供這樣子開放給社區或其他單位來辦課程，是算蠻難得。 這個如果開花一些，留下來你台灣。出出來，出出來，光出來。光出來。欸，光出來。 順等樹殼仔个紋理，畫出番瓜一點一點个紋，就開始刻。 該你愛看手頂看到个係一隻愛做南瓜个東西，該就開始係原木，還有樹皮，哦，該係來破斷，看你南瓜做幾大隻，破斷以後，然後找出中心點，然後利用車床先來車一隻圓，哦，圓車完以後係來分。 你看像樹無大枝啊，樹啊，咱們恁大枝个樹啊，你平時切切下來，然後正一刻，正一雕刻，接下來你刻線呢，然後去刻線呢，刻紋路，然後正修，正挼。 你畫線呢，分做一點一點个，倒刻，倒修整，番瓜形呢就出來了。 有人心當急个，做做錯錯錯錯錯，錯毋好，被挑剔个，恁難做，毋會做。啊，毋過去做，當然係慢慢來做，你就知，你應該也看就知，兩人做起做毋起，哦，有耐心無耐心，也看就知。 有兜學員對屏東來，坐火車就愛4點鐘。雖然天無恁熱，毋過佢講來到這，人就會試著安心。創作像係修行樣仔，刀仔拿起來，無論係刻也係畫，心就會恬靜下來。 𠊎退休以後呢，係跈先生來學，吼，不過無幾認真啦，吼，因為當時還有事情。不過𠊎自家感覺當難得係，𠊎差毋多2禮拜左右會屏東上來，吼，坐車上來，上課，再過轉去啊。 拿等自家个作品，一件係蓮花，一件係龍，一個係軟性，一個係較硬性。佢講這就像做木匠，乜像人生。 這係一張，哦，類似蓮花恁樣个位所，吼。啊，也有葉，也有花，吼。開花時節，佢就分佢變成立體性，吼。恁樣學个當中呢，你係會了解講，哦，當多東西看起來當簡單，不過做个時節呢係較感覺困難。不過學到這下有無感覺，有無幾困難啦？也係跈先生來學个，學到最大个自信啦，吼。 看學生愛想愛做麼个，老師係做會教你做麼个。你有興趣的都可以摎老師講，老師就會開始指導你，仰般仔去從開始做到成品，恁樣，甚至於最後老師希望个係，你做一個創作者啊，因為老師今年已經80零歲咧，佢當想愛摎佢這些年學个該種个技術，做得廣大个傳播下去。 在這搭仔，做木匠毋單淨係藝術，乜係生態教育。學完除忒拿來做看靚个東西，做花器，乜識做一件當特別个作品。 因為𠊎等在修樹个時節會摎燥个樹仔，或者有空个樹仔，會提前來鋸忒佢，因為講人戴个地方，如果這條樹會有危險，會造成人啊或者車仔啊，所以𠊎等提早會修忒。可是𠊎等摎這條樹仔修忒个同時，有兜用這條樹空个動物，佢就無好戴，所以𠊎等就做隻巢箱，分佢兜戴。 貓頭鳥係臺灣輒輒看著个惡禽，歇在樹空肚項。學員用拈轉來个樹仔，打造做佢兜个竇，還在裡背肚安家仔，煞無想著斷真同佢兜醒過來。 這下看著這隻巢箱啊，因為看著影片裡背有監視器嘛，貓頭鳥這兜動物佢還係喜歡用這兜東西啊，係啊，有兜像佢巢箱前面个支架，𠊎等就會用𠊎等修下个竹樹仔來吊上去，分佢兜講較容易就停落該片，歇，就歇睏。 對拈轉來个樹料仔變做鳥竇，對鑽下來个樹仔變做花器，這搭仔个樹料都毋會打打爽爽忒。 這個大概幾乎純手工哈，就是這種木湯匙。那這個木湯匙還有一個比較特殊，是我們採用那個修枝的樹枝。那修枝樹枝有一個好處，第一個它是濕的，好，而且種類很多。那濕的木材比較軟，哦，它很好加工，所以像小朋友他也刻得動。 學員緊去試，做出當多又靚又實用个作品。 很多做木工其實也沒有用過這種木材，那我們因為是修枝鋸下來哈，我們就去試，就發現，欸，大頭茶非常的細緻，哦，然後而且我們是順著木材的形狀就去雕刻，所以每次都有特色。你看這是彎的，哦，不是直的，不是像工業加工品，哦，直溜溜的。 燒炭鑊个故事對火炭煙變做藝術品，這下這搭仔个煙囪無出煙了，毋過煞鼻得著佢思鄉。 芎林這片佢算郊區，所以佢个樹仔當多。啊，其實就這工作坊這附近就當多樹仔，就愛修剪啦。啊，修剪下个樹仔就因為看著，欸，可能佢就愛做凳仔腳啊，或做其他个東西，或做曬衫个架仔啊，該兜啊，吼，啊，有兜就講，欸，可能有兜樹空啊，佢就愛做花藝。 頭擺識燒樵，這下雕刻，樹料个角色乜變了。這座山坡有人同自然个故事，火烏忒了，故事本本還在。 其實竹東本來是林業大鎮，它曾經是全台灣最大的第一大的鄉鎮，就是因為林業哈。那竹東甚至還有很多，之前還有酒店，然後還有電影院哈，所以非常的繁華。那林業在這邊是很重要。然後現在慢慢因為我們後來林業政策的改變，哦，還有包含竹產業的改變，所以這個是已經有點消逝。可是那些環節都還留著，所以如果我們可以透過這邊的教學，哈，然後展覽，哈，然後可以推廣的話，這個產業可以扣回去。 其實我們哈，其實像我們也在做推廣修樹，或者是說颱風天它倒的樹，那有人會聯絡我們去載，然後我們就會去把那木頭載回來，在我們的教室可以再利用，例如做桌子，做椅子，啊，然後再做一些花器，啊，或是說花架那一類的。教室裡肚傳來个溫柔个韌性，燒炭鑊毋單淨係地名定定，還較係一種回應自然个方式。做木匠係舊生命个繼續，乜係新生。